โมโหนี่มันพาโตตกต่ำซัว ให้ค่อยคิดค่อยปากต้าน คำข้อยให้ม่วนหูเด้อพี่น้องเอ้ย คนเฮาเกิดมาล้วนมีอดีต มีความหลังด้วยกันทั้งนั้น แล้วก็มีแผลเป็น มีดี มีบ่ดี ผสมประสานกันไปติดอยู่ที่ตัวของเฮา บางคนมันติดอยู่ในหัวใจ ฝังอยู่ในใจ สลัดจั่งใดมันก็บ่หลุดบ่ออก ถ้าใจของเฮายังมีอคติบ่ยอมปล่อยวาง มื้อนี้เฮาก็เป็นวันพระ เฮาบิณฑบาต โอ้ ญาติโยมทางตาดภูวงใส่บาตร หยาดน้ำตักบาตรดี อาหารการกินบ่อึดบ่อยาก ก็จั่งว่าขอให้เป็นบุญเป็นกุศลฝังอยู่ในจิตในใจเด้อ ปล่อยวางสิ่งบ่ดีมันออกไป อันว่าโมโหนี่พาเฮาตกต่ำ ให้ค่อยคิดค่อยปากต้าน คำข้อยให้ม่วนหู มีความสุขเด้อ สาธุ